자면서 심하게 코를 골며 호흡이 끊기는 수면 무호흡증이 있는 당뇨병 환자는 실명으로 이어질 수 있는 당뇨 망막병증 위험이 크다는 연구 결과가 나왔습니다. 영국 버밍엄 대학 압드 타라니 박사는 당뇨병 환자 230명을 대상으로 당뇨 망막병증 검사와 함께 수면 무호흡증 테스트를 진행하면서 평균 43개월을 지켜봤는데요. 수면 무호흡증이 당뇨 망막병증의 발생과 진행을 촉진하는 위험 요인이라는 사실을 확인했다고 밝혔습니다. 이 연구 결과는 미국 호흡기 중환자의학 저널 최신호에 발표됐습니다.